動動弄強，動動弄強，恭喜哦，恭喜！就到12月25日來个，屋下就開始無閒氣啦，愛㓾雞、摎鴨做年菜，又愛打粄大餅做，敬天公、拜祖先。 今年無年三十，29就愛食團圓飯。細人仔愛摎序大人拜年講吉祥話，序大人還愛分轉年錢哦。 祝大家新年快樂，大吉大利，萬年富貴。 一路發財，生祥開泰， 四季平安， 雙喜臨門。 萬事如意， 人人見財， 恭喜發財， 五福臨門，八面威風，十全十美， 六六大順，平安長壽，富貴如意。